1 Corinthians chapter 15. Gnωρίζω δὲ ὑμῖν, ἀδελφοί, τὰ εὐαγγέλιον ἅ εὐαγγελίσαμεν ὑμῖν, ἅ καὶ παρελάβετε, ἐν ᾧ καὶ ἑστήκατε, δ᾽ ᾅυ καὶ σώζεσθε, τίνι λάγῳ εὐαγγελίσαμεν ὑμῖν ἢ κατέχετε, ἐκτὸς ἐ μὴ ἐκὲ ἐπιστούσατε. Παρέδωκα γὰρ ὑμῖν ἦν πρώτοις, ἅ καὶ παρέλαβον, ὅτι Χριστὸς ἀπέθανεν ὑπὲρ τῶν ἁμαρτιῶν ἡμῶν κατὰ τὰς γραφάς, καὶ ὅτι ἐτάφη, καὶ ὅτι ἐγέγερται τῇ ἡμέρᾳ τῇ τρίτῃ κατὰ τὰς γραφάς, καὶ ὅτι ὤφθη Κηφᾷ, ἔτα τοῖς 12. Ἔπειτα ὤφθη ἐπάνω 500 ἀδελφοῖς ἐφάπαξ, ἐξ ὧν οἱ πλειονοῖς μένουσιν ἕως ἄρτι, τίνες δὲ ἐκοιμήθησαν. Ἔπειτα ὤφθη Ἰακώβῳ, ἔτα τοῖς ἀποστόλοις πᾶσιν. Ἔσχαταν δὲ πάντων, ὥσπερ ἔτω ἐκτρώματι, ὤφθη κἀμοί. Ἐγὼ γάρ εἰμι ὁ ἐλάχιστας τῶν ἀποστόλων, ὡς οὐκ εἰμὶ ἱκανὸς καλέσθαι ἀπόστολος, διότι ἐδίωξα τὴν ἐκκλησίαν τοῦ Θεοῦ. Χάριτι δὲ Θεοῦ εἰμὶ ἅ εἰμι, καὶ ἡ χάρις αὐτοῦ ἡ εἰς ἐμὲ οὐ κοινὴ ἐγενήθη, ἀλλὰ περισσότερον αὐτῶν πάντων ἐκοπίασα. Οὐκ ἐγὼ δέ, ἀλλὰ ἡ χάρις τοῦ Θεοῦ σὺν ἐμοί. Ἔτι οὖν ἐγώ, ἔτι ἐκεῖνοι, οὕτως κερύσαμεν, καὶ οὕτως ἐπιστούσατε. Εἰ δὲ Χριστὸς κερύσεται ὅτι ἐκ νεκρῶν ἐγέγερται, πῶς λέγουσιν ἐν ὑμῖν τίνες ὅτι ἀνάστασις νεκρῶν οὐκ ἔστιν; Εἰ δὲ ἀνάστασις νεκρῶν οὐκ ἔστιν, οὐδὲ Χριστὸς ἐγέγερται. Εἰ δὲ Χριστὸς οὐκ ἐγέγερται, κοινὸν ἄρα τὸ κήρυγμα ἡμῶν, κοινὴ καὶ ἡ πίστις ἡμῶν. Εὑρισκόμεθα δὲ καὶ ψευδομάρτυρες τοῦ Θεοῦ, ὅτι ἠμαρτυρήσαμεν κατὰ τοῦ Θεοῦ ὅτι ἔγειρεν τὸν Χριστόν, ὃν οὐκ ἔγειρεν, ἐπεὶ ἄρα νεκροὶ οὐκ ἐγείρονται. Εἰ γὰρ νεκροὶ οὐκ ἐγείρονται, οὐδὲ Χριστὸς ἐγέγερται. Εἰ δὲ Χριστὸς οὐκ ἐγέγερται, ματαία ἡ πίστις ὑμῶν ἐστιν, ἔτι ἐστε ἐν ταῖς ἁμαρτίαις ὑμῶν. Ἄρα καὶ οἱ κοιμηθέντες ἐν Χριστῷ ἀπώλαντα. Εἰ ἐν τῇ ζωῇ ταύτῃ ἐν Χριστῷ ἐλπικάτες ἐσμεν μόνον, ἐλειδονάτεροι πάντων ἀνθρώπων ἐσμιν. Νοῦνί δέ, Χριστὸς ἐγέγερται ἐκ νεκρῶν ἀπαρχὴ τῶν κεκοιμημένων. Ἐπειδὴ γὰρ δι᾽ ἀνθρώπου θάνατος, καὶ δι᾽ ἀνθρώπου ἀνάστασις νεκρῶν. Ὥσπερ γὰρ ἐν τῷ Ἀδὰμ πάντες ἀποθνήσκουσιν, οὕτως καὶ ἐν τῷ Χριστῷ πάντες ζωοποιηθήσανται. Ἕκαστος δὲ ἐν τῷ ἰδίῳ τάγματι· ἀπαρχὴ Χριστός, ἔπειτα οἱ τοῦ Χριστοῦ ἐν τῇ παρουσίᾳ αὐτοῦ, ἔτα τὸ τέλος, ὅταν παραδιδῷ τὴν βασιλείαν τῷ Θεῷ καὶ Πατρί, ὅταν καταργήσῃ πᾶσαν ἀρχὴν καὶ πᾶσαν ἐξουσίαν καὶ δύναμιν. Δὲ γὰρ αὐτὸν βασιλεύειν, ἀκρὶς οὗ θῇ πάντας τοὺς ἐχθροὺς ὑπὸ τοὺς πόδας αὐτοῦ. Ἔσχατος ἐχθρὸς καταργεῖται ὁ θάνατος. Πάντα γὰρ ὑπέταξεν ὑπὸ τοὺς πόδας αὐτοῦ. Ὅταν δὲ εἶπε ὅτι πάντα ὑποτέταχθη, δῆλον ὅτι ἐκτὸς τοῦ ὑποτάξαντος αὐτῷ τὰ πάντα. Ὅταν δὲ ὑποταγῇ αὐτῷ τὰ πάντα, τότε καὶ αὐτὸς ὁ υἱὸς ὑποταγήσεται τῷ ὑποτάξαντι αὐτῷ τὰ πάντα, ἵνα ˍܝ ὁ Θεὸς πάντα ἐν πᾶσιν. Ἐπεὶ τί ποιήσουσιν οἱ βαπτιζόμενοι ὑπὲρ τῶν νεκρῶν, ἐ ὅλως νεκροὶ οὐκ ἐγείρανται; Τί καὶ βαπτίζανται ὑπὲρ αὐτῶν; Τί καὶ ἡμεῖς κινδυνεύομεν πᾶσαν ὥραν; Καθ᾽ ἡμέραν ἀποθνήσκω, νὴ τὴν ἡμετέραν καύχησιν, ἀδελφοί, ἣν ἔχω ἐν Χριστῷ Ἰησοῦ τῷ Κυρίῳ ἡμῶν. Ἐ κατὰ ἄνθρωπον ἐθηριομάχησα ἐν Ἐφέσῳ, Τί μοι τὰ ὠφέλος, ἐὰν νεκροὶ οὐκ ἐγείρανται; Φάγωμεν καὶ πίωμεν, αὔριον γὰρ ἀποθνήσκαμεν. Μὴ πλανᾶσθε, φθείρουσιν ἦθη κριστὰ ἁμήλιαι κακαί. Ἐκνίψατε δικαίως καὶ μὴ ἁμαρτάνητε, ἀγνωσίαν γὰρ Θεοῦ τινες ἔκουσιν πρὸς ἐντραπὴν ὑμῖν λαλῶ. Ἀλλὰ ἐρεῖ τις· πῶς ἐγείρανται οἱ νεκροί; Ποίῳ δὲ σώματι ἔρχονται; Ἄφρων, σοῦ ἁσπείρις οὐ ζωὴ ποιεῖται, ἐὰν μὴ ἀπεθάνῃ. Καὶ ἁσπείρις οὐ τὰ σώματα γεννησάμεναν σπείρεις, ἀλλὰ γυμνὰν κάκαν, ἐτούχοι σύ του ἢ τινὸς τῶν λοιπῶν. Ὁ δὲ Θεὸς δίδωσιν αὐτῷ σῶμα καθὼς ἠθέλεσεν, καὶ ἑκάστῳ τῶν σπερμάτων ἴδιον σῶμα. Οὐ πᾶσα σὰρξ ἑαυτὴ σὰρξ, ἀλλὰ ἄλλη μὲν ἀνθρώπων, ἄλλη δὲ σὰρξ κτηνῶν, ἄλλη δὲ σὰρξ πρινῶν, ἄλλη δὲ ἰχθύων. Καὶ σώματα ἐπουράνια καὶ σώματα ἐπίγεια, ἀλλὰ ἑτέρα μὲν ἡ τῶν ἐπουρανίων δόξα, ἑτέρα δὲ ἡ τῶν ἐπιγείων. Ἄλλη δόξα ἡλίου, καὶ ἄλλη δόξα σελήνης, καὶ ἄλλη δόξα ἀστέρων· ἀστὴρ γὰρ ἀστέρας διαφέρει ἐν δόξῃ. Οὕτως καὶ ἡ ἀνάστασις τῶν νεκρῶν. Σπείρεται ἐν φθορᾷ, ἐγείρεται ἐν ἀφθαρσίᾳ· σπείρεται ἐν ἀτιμίᾳ, ἐγείρεται ἐν δόξῃ· σπείρεται ἐν ἀσθενείᾳ, ἐγείρεται ἐν δυνάμει. Σπείρεται σῶμα ψυχικόν, ἐγείρεται σῶμα πνευματικόν. Εἰ ἔστιν σῶμα ψυχικόν, ἔστιν καὶ πνευματικόν. Οὕτως καὶ γέγραπται· ἐγένετο ὁ πρῶτος ἄνθρωπος Ἀδὰμ ἐς ψυχὴν ζῶσαν, ὁ ἔσχατος Ἀδὰμ ἐς πνεῦμα ζωοποιοῦν. Ἀλλ᾽ οὐ πρῶτον τὰ πνευματικὰ, ἀλλὰ τὰ ψυχικά, ἔπειτα τὰ πνευματικά. Ὁ πρῶτος ἄνθρωπος ἐκ γῆς κωκᾶς, ὁ δεύτερος ἄνθρωπος ἐξ οὐρανοῦ. Εἷς ὁ κωκᾶς τοιοῦτοι καὶ οἱ κωκοὶ, καὶ εἷς ὁ ἐπουράνιος τοιοῦτοι καὶ οἱ ἐπουράνιοι. Καὶ καθὼς ἐφορέσαμεν τὴν εἰκόνα τοῦ κωκοῦ, φορέσαμεν καὶ τὴν εἰκόνα τοῦ ἐπουρανίου. Τοῦτά δέ φημι, ἀδελφοί, ὅτι σὰρξ καὶ αἷμα βασιλείαν Θεοῦ κληρονομῆσαι οὐ δύναται, οὐδὲ ἡ φθορὰ τὴν ἀφθαρσίαν κληρονομεῖ. Ἰδοὺ μυστήριον ὑμῖν λέγω· πάντες οὐ κοιμηθησάμεθα, πάντες δὲ ἀλλαγησάμεθα, ἐν ἀτάμῳ, ἐν ῥιπῇ ὀφθαλμοῦ. Ἐν τῇ ἐσχάτῃ σάλπιγγι· σαλπίσει γάρ, καὶ οἱ νεκροὶ ἐγερθήσανται ἀφθαρτοὶ, καὶ ἡμεῖς ἀλλαγησάμεθα. Δὲ γὰρ τὰ φθαρτὰν τοῦτα ἐντύσσασθαι ἀφθαρσίαν, καὶ τὰ θνητὰ τοῦτα ἐντύσσασθαι ἀθανασίαν. Ὅταν δὲ τὰ θνητὰ τοῦτα ἐντύσσηται τὴν ἀθανασίαν, τᾶτε γενήσεται ὁ λάγας ὁ γεγραμμένος· κατεπάθη ὁ θάνατος εἰς νίκας. Ποῦ σύ, θάνατε, τὰ νίκας; Ποῦ σύ, θάνατε, τὰ κέντρον; Τὰ δὲ κέντρον τοῦ θανάτου ἡ ἁμαρτία, ἡ δὲ δύναμις τῆς ἁμαρτίας ὁ νόμος. Τῷ δὲ Θεῷ χάρις τῷ δίδαντι ἡμῖν τὰ νίκας διὰ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ. Ὥστε, ἀδελφοί μου ἀγαπητοί, ἑδραῖοι γενησθε, ἀμετακίνητοι, περισσεύοντες ἐν τῷ ἔργῳ τοῦ Κυρίου πάντοτε, οἴδαντες ὅτι ὁ κόπος ὑμῶν οὐκ ἔστιν κενὸς ἐν Κυρίῳ.